사과. 인디야. 인디야. 밥 양 많아서 괜찮지 않아? 관리 같은 거 그런 거에 이제 뭐 투두리스트라든지 이런 걸 체계적으로 목자는 많이 쪼였다가 풀어주고 이런 케이스가 많이 조용한 헬스장. 살이 너무 쪘어. 응. 아. 예쁘게 생겼네요. 사과. 사과. 드세요. 주셔가지고. 안녕하세요 이런 거 아니니까 그렇죠 너무 좋아요. 운동하는 거 다 찍어줄게요. 네네. 그래갖고 저도 버스가 완전히 정차한 후 하차하시기 바라며 특히 버스에서 내리시고 아이씨, 귀여운데?
귀여워. 뾰족하죠? 그거 보자마자 쌤 생일이구나. 하나가 죽어도 모른대. 캔들 언박싱 디테일 보소. 좀 피워볼게요. 밑에가 이렇게 납작하게 돼 있어서 이렇게 여기다 꽂아서 피우면 되겠다. 오, 됐다. 이거는 빼는 거겠지? 잘 쓸게요. 거기 가야 되는데. 잘 찍을게. 엄청 넓다. 그러니까 자리가 없네. 큰일 났네. 어느 거? 이거? 맛있게 생겼네. $735인데? 난 안 되는데. 오, 됐다.